कृष्ण हरे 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 राम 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 हरे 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 कृष्ण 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 हरे हरे राम. హరే కృష్ణ భక్తులందరికీ హరే ఇస్కాన్ కృష్ణ మాతాజీ, దండవత్ ప్రణామ్. హరే కృష్ణ ప్రభుజీ. ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజులు గీతా క్లాసులో 9వ రోజు భక్తి యోగంలో ఉన్నాము. రాజ విద్య రాజగుహ్య యోగము అని ఈ అధ్యాయానికి పేరు. రాజ విద్య రాజగుహ్య యోగం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. రాజవిద్య రాజగుహ్య యోగము. సో నిన్న మొన్న భక్తి యోగం 7th and 8th చాప్టర్స్ 2 చూసాము. నిన్న మరి వెళ్ళేటప్పుడు ఏ భావాలతో అయితే వెళ్తుందో ఈ శరీరం దానికి తగ్గ స్థితే వస్తుందని ఎగ్జాంపుల్గా ఎవరి స్టోరీ చెప్పుకున్నాము, అమ్ముని ఒక స్టోరీ, అమ్ముని పేరు గుర్తుంటే చాట్ బాక్స్లో టైప్ చేయండి. ఆ తర్వాత అందుకని భగవంతుడు నన్ను స్మరిస్తూ తలుచుకుంటే నా దగ్గరికే వస్తారు చివర్లో అని. దానికి ఎలా ప్రిపేర్డ్గా ఉండాలి అంటే తస్మాత్ ఇప్పటి నుంచే సర్వేషు కాలేషు మామనుస్మర యుధ్యచ, నన్ను తలుచుకుంటూ అన్ని టైమ్స్లో యుద్ధాన్ని చెయ్యి అన్నారు. అంటే అన్ని పనులు కూడా మీరు మీ జీవన పోరాటంలో ఏది చేస్తున్నా భగవంతుడిని మనసులో ఉంచుకుని చేయడం నేర్చుకోండి అని చెప్పారు. ఆ రకంగా మరి భగవన్నామ స్మరణ ద్వారా మనం ఎప్పుడు కూడా ఈ సమయానికి రెడీగా ఉండొచ్చు అన్నది చూసాము నిన్నటి చాప్టర్లో. ఆ ముని ఎగ్జాంపుల్ ముని ఎవరు? భరత మహాముని. వెరీ గుడ్ వెంకటరమణ ప్రభుజీ, వెరీ గుడ్. హరే కృష్ణ, ధన్యవాదాలు ప్రభుజీ. సో అది నిన్న చూసిన విషయం. ఈరోజు రాజ విద్య రాజగుహ్య యోగం చూద్దాం. మొట్టమొదట భగవాను వాచ్తో ప్రారంభం. శ్రీ భగవాను వాచ ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్షసే శుభాత్. సో కానీ ఈ గుహ్యతరమైనటువంటి జ్ఞానాన్ని ప్రవక్ష్యామి చెప్తాను, అనసూయవే అసూయ లేని వాడివి కాబట్టి. అంటే ఇక్కడ భగవద్గీత వినడానికి అసూయ లేకుండా ఉండటం ఒక క్వాలిఫికేషన్ అని, అర్హత అని మనకి ఇక్కడ అర్థమవుతోంది. సో నువ్వు అసూయ లేని వాడివి కాబట్టి నీకు ఈ గుహ్యమైన రహస్యమైన జ్ఞానాన్ని చెప్తాను. ఎలా? జ్ఞాన విజ్ఞాన సహితం, జ్ఞానం విజ్ఞానంతో సహా ప్రాక్టికల్గాను థియరిటికల్గా కూడా నువ్వు ఎలా దీనిని తెచ్చుకోవచ్చు అనే విధంలో అనే పద్ధతిలో నీకు మొత్తం కూడా చెప్తాను. యజ్ఞాత్వ, ఇది తెలుసుకున్న తర్వాత మోక్షసే అశుభాత్, నీకు అశుభాలన్నిటి నుంచి ఈ ఇలాంటి సైన్ ఎక్కడైతే వస్తుందో షూకి ముందున్నది అక్కడ ఆ అనేది పెట్టాలన్నమాట. మోక్షసే అశుభాత్. సో నీకు అన్నిటి నుంచి అశుభాలన్నిటి నుంచి మోక్షం వస్తుంది అని చెప్పి భగవంతుడు ఇక్కడ చెప్తున్నాడు. సో నీకు అసూయ లేని కారణంగా, అది శుద్ధ భక్తుడు, ప్రియ స్నేహితుడు, అసూయ లేనివాడు. ఆ తర్వాత లాస్ట్
ఫస్ట్ చాప్టర్ లాస్ట్లో ఉంటుంది. మరి కరుణ కూడా ఉన్నవాడు కాబట్టి భగవద్గీతను వినే అర్హత అర్జునుడికి వచ్చింది. సో ఇక్కడ అసూయ లేనివాడు అన్నది మళ్ళీ చెప్తున్నారు. సో ఈ జ్ఞానం ఏమిటి అంటే, ఈ జ్ఞానం నీకు జ్ఞాన విజ్ఞాన సహితం చెప్తానంటున్నారు కదా, అసలు ఈ జ్ఞానం యొక్క దశలు ఏమిటి? మొదటిది రహస్యమైనది. ఏది ఏమిటది? దేహానికి ఆత్మకి ఉన్న వ్యత్యాసం. మనం అది సెకండ్ చాప్టర్లో చూసాం. మనం ఈ బాడీ కాదు, బాడీ పంచభూతాలతో తయారైంది, ఆత్మ పర్మనెంట్, దానిని సచ్చిత్తానంద అనొచ్చు. సచ్చిత్తానంద అంటే భగవంతుడు, ఆయన అంశ కాబట్టి ఆత్మను కూడా మనం అలా చెప్పచ్చు. సత్ అంటే నిత్యమైనది, శాశ్వతమైనది, మార్పు లేనిది. అది ఎలా ఏదీ లేదు, నిత్యమైనది, శాశ్వతమైనది, మార్పు లేనిది భగవంతుడే కాబట్టి సత్. చిత్ అంటే ఆ విషయాన్ని అర్థం చేసుకునేటటువంటి జ్ఞానం. ఈ భగవంతుణ్ణి, ఆత్మతత్వాన్ని, పరతత్వాన్ని అర్థం చేసుకునే జ్ఞానం. ఆ రెండు వస్తే సత్ ప్లస్ చిత్తు ఈక్వల్ టు ఆనందం అవుతుందన్నమాట. అది పరతత్వ, ఆత్మతత్వ, ఆత్మ సాక్షాత్కారం తెచ్చుకోగలిగిన వాడికి మరి అంత ఆనందమే. కాబట్టి ఏ కోరిక లేని పర్మనెంట్ తృప్తి గల ప్లేస్లోకి వెళ్ళిపోతాడు. అది నిత్యానందం, సత్యానందం, బ్రహ్మానందం, దివ్యానందం, సచ్చిత్తానందం అని ఏ పేరు పెట్టి పిలిచినా ఆ స్టేజ్లోకి రాగలగటం, తద్వారా మోక్షానికి, భగవద్ధామానికి అర్హత పొందగలగటం. సో ఈ దేహాత్మల వ్యత్యాసం అది మనం కొంతవరకు చూసాం. ఏది చూసినా చూడటం అంటే థియరిటికల్ జ్ఞానం, విజ్ఞానం అని చెప్పుకున్నాం. సో అది రెండవది. ఇంకా రహస్యమైనది అని ఎందుకంటున్నారు? ఎవరికైనా ఐడియా ఉందా? మరి మనందరం చూస్తున్నాం, ఇంకా రహస్యం ఏముంది ఇందులో? మనం కూడా ఈ దేహం ఆత్మ డిఫరెన్స్ చూసాము. నెక్స్ట్ ఏమిటి? అతి రహస్యమైనది. దానికంటే రహస్యమైనది ఏమిటంట? భగవంతుడి యొక్క జ్ఞానం, ఆయన యొక్క తత్వాన్ని అర్థం చేసుకోవటం, ఆయనతో సంబంధం పెట్టుకోవడానికి, ఆ యోగా కనెక్షన్కి ట్రై చేసేటటువంటి జ్ఞానం. మూడవది ఇంకా అత్యంత రహస్యమైనది ఏమిటి అంటే శుద్ధ భక్తియుత సేవ, భగవంతుని ప్రతిస్పందన. మనం పెట్టుకున్న కనెక్షన్కి భగవంతుని నుంచి రిప్లై రావడం. అంటే రిప్లై వచ్చింది అని మనకి ఎలా తెలుస్తుంది అంటే, ఆ ఫీలింగ్ని మనం ఎప్పుడైతే ఎక్స్పీరియన్స్ చేసామో, ఆయన తత్వాన్ని, ఆయన సచ్చిత్తానంద తత్వాన్ని, మనకి అది వచ్చినప్పుడు లైట్ బల్బ్ వెలిగినట్లు మనకు ఆ దివ్యానందం వచ్చినప్పుడు అది భగవంతుడి యొక్క రియాక్షను అని మనకు అర్థమవుతుంది. సో ఇది ఎప్పుడు వస్తుంది అంటే ఆ శుద్ధ భక్తి తత్వంలోకి వెళ్ళినప్పుడు. అంటే శుద్ధ భక్తుడు ఎవరు అంటే మనం నెక్స్ట్ చాప్టర్స్లో చూస్తాం. 12th చాప్టర్లో, భక్తి యోగంలో లాస్ట్ చాప్టర్. అంటే త్రిగుణాలకు అతీతంగా వెళ్ళగలిగిన వాడు, అతని లక్షణాలు ఎలా ఉంటాయి, ఏమిటి అశుద్ధ భక్తుడు అనేది 12th చాప్టర్లో చూస్తాం. సో ఆ స్టేజ్కి వెళ్ళిన వాళ్ళు భగవంతుడిని, ఆయన తత్వాన్ని ఎక్స్పీరియన్స్ చేస్తారు. ఆ సచ్చిత్తానంద నిర్మల తత్వం ఉన్న భగవంతుడి తత్వం ఎలా ఉంటుంది అన్నది మనకు కూడా రావడం బట్టి మనం భగవంతుడి తత్వం ఓహో ఇదా అనే ఆనందంలో మనం కనుక్కోగలుగుతామని అర్థం. అత్యంత రహస్యమైనది అన్నారు. ఇది ఫైనల్ కాంటాక్ట్ విత్ భగవంతుడు ఆ యోగాలో. సో ఎందుకు ఇవన్నీ రహస్యం అంటున్నారు? మరి మనము చూస్తున్నాం, దేహాత్మల వ్యత్యాసం ఏమిటో తెలుసుకున్నాము. మరి రహస్యం అంటే ఎందుకు అంటున్నారు? ఎవరైనా చెప్పగలరా ఆ రీజన్? చూద్దాం, చెప్పగలిగితే చెప్పండి. చాట్ బాక్స్లో టైప్ చేయొచ్చు లేదా హ్యాండ్ రేస్ చేయొచ్చు. ఈ శ్లోక చూద్దాం. రాజవిద్య రాజగుహ్యం పవిత్రం ఇదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. సో విద్యలలో కల్లా రాజవిద్య, రాజగుహ్యం, రహస్యాలన్నిట్లోకి కూడా పెద్ద పరమ రహస్యం, పవిత్రమైనది, ఇది ఉత్తమమైనది. ఈ మనం చూడబోయే జ్ఞానం ప్రత్యక్షావగమం ధర్మ్యం, మనం ప్రత్యక్షంగా అర్థం చేసుకోవాల్సినది. ధర్మ్యం అంటే ఇది మన ధర్మం. అంటే ధర్మం అంటే ఏమిటి? లక్షణం అని చెప్పుకోవచ్చు. ఇక్కడ మామూలుగా ధర్మం అంటే మంచి మార్గంలో ఉండటం, చెడు పనులు చేయకుండా ఉండటం, ఇవన్నీ వేదాలు చెప్పినట్లుగా పనులు చేయడం, ఇది జనరల్గా మనం ధర్మం అంటాం. ఇక్కడ ధర్మము అంటే ఇంకొక మీనింగ్ ఏమిటి అంటే లక్షణం, అంటే ప్రాపర్టీ అనుకోవచ్చు ఇంగ్లీష్లో. ఏమిటి ఆ లక్షణం? ఉదాహరణకి చక్కెర ఉంటే దాని లక్షణం ఏమిటి? తీపి. ఉప్పు ఉందంటే దాని లక్షణం ఏమిటి? ఉప్పదనం.
మరి అగ్ని ఉందంటే దాని లక్షణం ఏంటి? వేడి. కాబట్టి ఈ తీపి లేకపోతే అది చక్కెర అవ్వదు, ఉప్పు లేకపోతే అది ఉప్పు అవ్వదు. కాబట్టి దాని ధర్మమే అది ఉప్పదనం. ఉప్పుకు చక్కెర ధర్మమే తీయదనం. అలాగే మనిషి యొక్క ధర్మం ఏమిటి అంటే ఈ ఆనందాన్ని తెలుసుకోవడమే, తద్వారా భగవంతుణ్ణి చేరుకోవడం. అది మానవ ధర్మం. కాబట్టి మనం ఈ ఆత్మతత్వం, పరతత్వాన్ని, భగవతత్వాన్ని ఇలా ఎక్స్పీరియన్స్, ప్రత్యక్షావగమం స్వయంగా అర్థం చేసుకోగలగటం అది మనిషి యొక్క ధర్మం. తద్వారా భగవంతుణ్ణి పొందటం. సుసుఖం ఎంతో సుఖవంతమైందంటే భౌతిక సుఖాలు కాదు, వీటికి అతీతమైనటువంటి ఆ నిత్యానంద స్టేజ్లో ఉన్న సుఖవంతమైనది. కర్తం చేయవలసిందే అవ్యయం, ఈ నాశనం లేనటువంటి జ్ఞానాన్ని అభ్యసించడం చేయాలి. కాబట్టి ఇది రాజుల విద్యలలో రాజు, రహస్యాలలోకి రహస్యమైనది, పవిత్రమైనది, ఉత్తమమైనది, ఆత్మ యొక్క ప్రత్యక్షానుభూతి, ఆత్మానుభూతికి స్పష్టమైన అవగాహన ఇస్తుంది. అది మన ధర్మం యొక్క పరిపూర్ణత. మానవుడిగా మనం సాధించవలసింది అది. మానవ జన్మ ఎత్తిన తర్వాత సుసుఖం, సుఖవంతమైనది, నిత్యమైనది, అవ్యయమైనది, తప్పనిసరిగా నిర్వహింపతగినది ఈ జ్ఞానము. సరే, రహస్యం అని ఎందుకన్నారు అంటే మరి ఆన్సర్స్ ఏమీ రాలేదు. కానీ అందరికీ మనం చదువుతున్నాం, దేహాత్మల వ్యత్యాసం సెకండ్ చాప్టర్లోనే చదివేశాం, తెలుసుకున్నాం. కానీ రహస్యం అని ఎందుకన్నారు అంటే చదివాం కానీ జ్ఞానం, విజ్ఞానం వచ్చిందా? ప్రాక్టికల్గా ఫాలో అవ్వగలుగుతున్నామా? ఆత్మతత్వంలోకి వెళ్ళగలుగుతున్నామా? లేదు. అందుకని ఎక్కడో కొంతమంది ఆ తత్వాన్ని ప్రాక్టికల్గా అనుభూతి చెందేవాళ్ళు చాలా తక్కువ. ఇలా మాటలతో తెలుసుకోవడం వరకే కానీ అలాంటి వాళ్ళు తక్కువ. కాబట్టి రహస్యం అన్నారు. అంటే ఓన్లీ ఫ్యూ పీపుల్ నో అబౌట్ ఇట్ అని చెప్పటం. ఎంతో కొద్ది మందికి మాత్రమే ఇది అనుభవపూర్వకంగా తెలిసినటువంటి జ్ఞానము. అందుకని రహస్యం. అత్యంత రహస్యమైనది ఏంటంటే కంప్లీట్గా యోగాలో ఇమ్మర్స్ అయ్యి భగవంతుడి నుంచి ఆ ప్రతిస్పందనను కూడా చవి చూసిన వాళ్ళు. సో ప్రతిస్పందన అంటే భగవంతుడి తత్వాన్ని స్వయంగా వాళ్ళు ఎక్స్పీరియన్స్, ఆ నిష్కల్మష శుద్ధ తత్వాన్ని వాళ్ళు ఎక్స్పీరియన్స్ చేసుకోగలిగినప్పుడు అది భగవంతుడి యొక్క ప్రతిస్పందన. అయితే ఈ జ్ఞానాన్ని అర్థం చేసుకోవడానికి కొన్ని అర్హతలు ఉండాలి. మరి ముందే చెప్పారు, ఒకటి అనసూయవే అసూయ లేనివాడు అని. ఇంకా ఏమిటట? అశ్రద్ధధాన పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవర్త్మని. అశ్రద్ధధాన పురుష, ఎవరైతే అశ్రద్ధతో ఉన్న మనుష్యులకు, ధర్మస్యాస్య అంటే ఈ ధర్మం మీద విశ్వాసం లేని వాళ్లకు. సో రెండు విషయాలు, శ్రద్ధ లేని వాడికి, విశ్వాసం లేని వాడికి. ఫెయిత్ లేనిదే ఏ పని చేయలేం. దేనికైనా నమ్మకం అనేది ఉండాలి. సో ఏ చిన్న పనికైనా మనం బాగా చేయాలంటే ఫెయిత్ ఉండాలి. అలాంటిది మరి భగవంతుణ్ణి మీద భక్తి ఉండాలి అంటే నమ్మకం అనేది ఉండాలి, విశ్వాసం ఉండాలి, అశ్రద్ధ ఉండకూడదు, శ్రద్ధ ఉండాలి. శ్రద్ధ, విశ్వాసం అవసరం. అసూయ లేకుండా ఉండటం అని ఇందాకే చూసాం. సో ఇవన్నీ కూడా మరి అర్హతలు. అది లేనప్పుడు, అశ్రద్ధ ఉన్నా, విశ్వాసం లేకపోయినా అప్రాప్యమా, నన్ను ప్రాప్తించుకోలేరు. నివర్తంతే, తిరిగి వస్తారు. ఎక్కడికి? మృత్యు సంసార వర్త్మని, ఈ మృత్యు సంసారంలోకి మళ్ళీ తిరిగి వస్తారు. కాబట్టి పరంతప అంటే శత్రువులను జయించేవాడు, శత్రువులను భయపెట్టేవాడ అని అర్థం. అర్జున అని అర్జునుని ఆ విధంగా సంబోధిస్తూ, ఈ ధర్మం యందు విశ్వాసం లేని జనులు కానీ, మరి శ్రద్ధ లేని వాళ్ళు కానీ నన్ను పొందలేరు. అందుకని వాళ్ళు మళ్ళీ మళ్ళీ ఈ మృత్యు సంసార చక్రంలోకే వస్తూ ఉంటారు. అది మనం ఇప్పుడు స్కూల్లో గనక పిల్లలు ఎగ్జామ్ పాస్ కాలేకపోతే ఏమవుతుంది? అదే క్లాస్లో ఉంటూ ఉంటారు. అలాగే మనం గనక ఈ మానవ జీవితంలో మరి ఈ శ్రద్ధ విశ్వాసాలతో ఈ సాధనలో గనక లేకపోతే మరి ఇదే చక్రంలో ఉంటూ ఉంటామని చెప్తున్నారు. మాయాతతమిదం సర్వం జగత్ అవ్యక్తమూర్తినా మత్స్థాని సర్వభూతాని నచాహం తేష్వస్థితః. సో మయాతతం ఇదం సర్వం, ఈ సమస్త విశ్వము కూడా నా అవ్యక్త స్వరూపంతోనే వ్యాపింపబడి ఉన్నది. జగత్ అవ్యక్తమూర్తిన, నేను కనిపించకుండా ఈ జగమంతా కూడా వ్యాపించి ఉన్నాను. మత్స్థాని సర్వభూతాని, అన్ని భూతాలంటే జీవరాశులు, భూతాలు కాదు జీవరాశులు.
అన్ని జీవరాశులు కూడా మత్ స్థాని, నాలోనే స్థానం చెంది ఉన్నాయి, అంటే నాలోనే ఉన్నాయి. నచ అహం, కానీ మరియు నేను లేను, తేష్ అవస్థిత, వాటిల్లో లేను అంటున్నారు. సో నేను సమస్త విశ్వంలోనూ వ్యాపించున్న, కనపడకుండా అంతటా ఉన్నాను, అన్ని ప్రాణులు నాలోనే ఉన్నాయి, కానీ నేను వాటిల్లో స్థితుడను కాను. అన్నీ నాలో స్థితమై ఉన్నాయి కానీ నేను వాటిల్లో స్థితుడను కాదు అంటున్నారు. దాని అర్థం ఏమిటో ఇంకా క్లియర్గా నెక్స్ట్ శ్లోకాల్లో చెప్తారు. ఇక్కడ నేను సమస్త విశ్వంలోనూ కనిపించకుండా వ్యాపించి ఉన్నాను అన్నారు. మనం నిన్న చూసిన గోలోక చాట్లో ఈ 14 లోకాలు చూస్తున్నాం ఇక్కడ. ఆ తర్వాత ఇవి ఎక్కడి నుంచి వచ్చాయంటే గర్భోదక సాయి విష్ణువు యొక్క నాభి నుంచి ఉద్భవించాయి ఈ లోకాలన్నీ. అయితే ఇక్కడ క్షీరోదక సాయి విష్ణువుగా పాల సముద్రంలో శ్వేత దీపంలో ఉన్న విష్ణువు మనందరి హృదయాల్లో పరమాత్మ రూపంలో ఉన్నారని చెప్పుకున్నాం. సో అన్నీ నాలోనే ఉన్నాయి స్థితమై, కానీ నేను వాటిల్లో స్థితుడని కాదు అంటే దాని అర్థం చెప్తున్నారు మళ్ళీ ఇక్కడ. అయినా కూడా సృష్టించబడిన అన్ని ప్రాణులు నాలో స్థిరంగా ఉండవు. నా దివ్య శక్తి యొక్క అద్భుతాన్ని తిలకించు. నేనే సమస్త ప్రాణుల సృష్టికర్తను, నిర్వాహకుణ్ణి అయినప్పటికీ నేను వాటి వల్ల కానీ లేదా భౌతిక ప్రకృతి వల్ల కానీ ప్రభావితము కాను. అది ఇక్కడ అర్థం. అన్ని భగవంతుడే సృష్టించారు. ఈ సత్వరజస్తమో గుణాల మాయను కూడా ఆయనే సృష్టించారు. అది ప్రకృతి శక్తి, అది భగవంతుడి బాహ్య శక్తి అని చూసాం. ఉన్నత శక్తి, కొంచెం తక్కువ శక్తి అని. అది ఏమిటి అంటే పరప్రకృతి, అపర ప్రకృతి అంటే కొంచెం తక్కువది. ఏమిటి? పంచభూతాలు ప్లస్ మనసు, బుద్ధి, అహంకారం, 8. దానికంటే ఉన్నతమైనది అంతటా ఉన్న లోపల ఉన్న చైతన్యం, ఆత్మతత్వం. అది లేనిదే మరి బాడీలు ఎవరివి పనిచేయవు. జంతువులో కానీ మనవి కానీ పక్షులో కానీ ఏ జీవికైనా సరే. సో అందుకని అది ఇంకా ఉన్నత తత్వం. పైకి ఇవన్నీ ఉండి బాడీ పనిచేయటానికి అవసరమైన పంచభూతాలు ఇవన్నీ మనసు, బుద్ధి, అహంకారం అవసరమే. అది భగవంతుడి బాహ్య శక్తి, ప్రకృతి శక్తి. అయితే లోపలున్న చైతన్యం ఆయన ఆంతరంగిక శక్తి. కాబట్టి ఈ ప్రకృతిలో మరి సత్వరజస్తమో గుణాల మాయ కూడా, ఆ మాయాశక్తి, అది కూడా భగవంతుడి పార్ట్ ఆఫ్ ద ప్రకృతి శక్తి. కాబట్టి ఆయన అనేది ఏమిటంటే అన్నీ నాలోనే ఉన్నా నాలో స్థిరంగా ఉండవంటే ఈ మాయాజాలం, ఈ మాయా ప్రభావం నాలో లేదు. అది కూడా నా పార్టే, కానీ నేను మాయకు గురి కాను. నేను వాటిచ్చే కానీ నేను అన్నిటికీ సృష్టికర్తని, నిర్వాహకున్నైనా నేను వాటి వల్ల కానీ భౌతిక ప్రకృతి వల్ల కానీ ప్రభావితం కాను. సర్వత్రా వీచే ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉంటుంది, అంతే కదా. ఎంత ప్రచండమైన గాలి అయినా ఆకాశంలోనే ఉండాలి, ఇంకెక్కడికి వెళ్తుంది. అదే విధంగా అన్ని ప్రాణులు కూడా ఎల్లప్పుడూ నాలోనే స్థితమై ఉంటాయి. సో ఈ సత్వరజస్తమో గుణాలు, ఈ ప్రకృతి యొక్క ఈ మాయ ఎంత గట్టిదో మనకి తెలుసు. ఆ మాయాశక్తి కూడా భగవంతుల్లోనే స్థితమై ఉంటుంది. అది ఎంత గొప్పదైనా సరే, ఎంతగా ప్రలోభ పెట్టేదైనా భగవంతుల్లోనే ఉంటుంది. అలాగే ఆయన మీద ఏ ఎఫెక్ట్ కూడా ఉండదు దానివల్ల అని ఈ 2 శ్లోకాల్లో చెప్తారు. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్వి పరివర్తతే. సో కౌంతేయ, కుంతి కుమారుడా, నా అధ్యక్షతలో ఈ ప్రకృతి సూయతే, అన్నీ సృష్టిస్తుంది. ఏది? సచరాచరం, కదిలేది మరియు కదలని వాటిని కూడా ప్రకృతి నా అధ్యక్షతలో సృష్టిస్తుంది. ప్రకృతి మాత రూపంలో చూపిస్తున్నారు. మాత అన్నీ సృష్టిస్తుంది భగవద్ అధ్యక్షతలో. హేతునానేన కౌంతేయ జగద్విపరివర్తతే. సో దాని యొక్క పాలనలో, అంటే ప్రకృతి పాలనలో ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది, నాశనం అవుతుంది. సో ఈ ప్రకృతి మళ్ళీ మళ్ళీ ఈ జగత్తును సృష్టించడం, నాశనం చేయడం చేస్తూ ఉంటుంది భగవంతుడి యొక్క అధ్యక్షతలో అన్నది ఇక్కడ చూస్తుంది. అవజానంతి మాం మూఢ మానుషీం తనుమాశ్రితం పరం భావం అజానంతో మమా భూత మహేశ్వరం. సో అవజానంతి మాం, నన్ను అర్థం చేసుకోలేక మూఢులు, మానుషీం తనుమాశ్రితం, మానవ రూపం ఆశ్రయించి వచ్చిన నన్ను చూసి మూఢులు అర్థం చేసుకోలేరు. పరంభావం, నా దివ్యతత్వాన్ని అజానంతో తెలుసుకోలేక
మమ భూత మహేశ్వరం, నేను అన్ని భూతాలకు అంటే ఇక్కడ జీవరాశులకు సమస్త జీవాలకు మహేశ్వరుడను ప్రభువునని అర్థం చేసుకోలేక ఈ దివ్యత్వాన్ని వాళ్ళు తెలుసుకోలేకపోతున్నారు. సో నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకుండా ఉన్నారు. సకల భూతాలకు మహేశ్వరుడనైన నా వ్యక్తిత్వం యొక్క దివ్యత్వం వాళ్ళకి తెలియడం లేదు అని చెప్పి అజానంతో అంటే తెలుసుకోలేకపోతున్నారు. ఇక్కడ ఉదాహరణగా మరి దుర్యోధనుడు శ్రీకృష్ణుడు అవతరించినా కూడా సమకాలంలో భగవంతుడు ఎదురుగుండా ఉన్నా కూడా తెలుసుకోలేని మూర్ఖత్వం మరి కొందరిలో మనం చూస్తాం. శిశుపాలుడేంటి, దుర్యోధనుడేంటి, వీళ్ళందరూ. ఇక్కడ మరి పాండవులు ఉన్నారు అంటే వాళ్ళు మరి చూడగలిగారు భగవంతుణ్ణి. సో అది ఒక ఎగ్జాంపుల్ అన్నమాట. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిం ఆశ్రితాః. సో వీళ్ళు మూఢులు. ఎవరు? భగవంతుణ్ణి మరి అర్థం చేసుకోవడానికి అసలు అర్హత ఉండాలి, అర్థం చేసుకోలేరు. ఎలాంటి వాళ్ళు? మరి మూఢులు. ఆ భగవంతుడి దివ్యత్వాన్ని అర్థం చేసుకోలేకపోతున్నారు. మనుష్య రూపంలో వచ్చినప్పుడు మహాత్ములు తెలుసుకుంటారు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిం ఆశ్రితాః భజంతే అనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. సో మహాత్ములు నన్ను పార్థ, నేను ఈ ప్రకృతి, ఈ సృష్టి అంతటికి కూడా మూలాలని నా దివ్య శక్తిని ఆశ్రయించిన దైవీం ప్రకృతిం ఆశ్రిత. సో నా యొక్క దివ్య శక్తిని ఆశ్రయించిన ఈ మహాత్ములు నన్ను అర్థం చేసుకుంటారు. అర్థం చేసుకుని భజంత్యా అనన్య మనసో, వేరే మార్గంలోకి వెళ్లకుండా ఏకాగ్ర మనస్సుతో నన్ను భజిస్తారంటే పూజిస్తారు, ఆరాధిస్తారు. జ్ఞాత్వా తెలుసుకుని నన్ను ఈ విధంగా భూతాది అవ్యయం. సో నేను అవ్యయుడనని సమస్త జీవులకు కూడా నేను అవ్యయుడును అనేటటువంటి జ్ఞానంతో. కాబట్టి నా యొక్క దివ్య శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి ఆది మూలమని తెలుసుకుంటారు. అనన్య చిత్తంతో కేవలం నా మీదే మనస్సును లగ్నం చేసి వాళ్ళు భక్తిలో నిమగ్నం అవుతారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో భగవంతుడి తత్వాన్ని అర్థం చేసుకున్న వాళ్ళు ఆ భక్తి మార్గంలోకి వెళ్ళగలరు. అందుకే మనల్ని మొన్నటి శ్లోకంలోనే చూసాం కదా, కవిం పురాణం అనుశాసితారం. ఎలా భగవంతుని ప్రార్థించాలి అంటే అన్నీ తెలిసిన వాడు, మరి అన్నిటినీ కంట్రోల్ చేసేవారు అని అర్థం చేసుకుని, ఆ తర్వాత అచింత్య రూపం అంటే మన ఇమాజినేషన్కి అందని వాడు అని చెప్పి, ఆ తర్వాత సూర్యుడి వలె ప్రకాశించే ఆదిత్యవర్ణం తమసః పరస్తాత్, సూర్యుడిలాగా ప్రకాశించేవాడు, అజ్ఞానాన్ని పోగొట్టేవాడు. తమస్సు అంటే చీకటి, అజ్ఞానాన్ని పారద్రోలేవాడు. ఆ రకంగా భగవంతుడిని మనం తెలుసుకోవాలి. సమస్త జ్ఞానము ఉన్నవాడు భగవంతుడు అన్నది. మరి ఆయన సర్వైశ్వర్యవంతుడు, సర్వ సంపన్నుడు, అన్ని సర్వ వైరాగ్యవంతుడు, సర్వజ్ఞాని. ఇలా భగవంతుడికి ఈ లక్షణాలు ఉన్నాయని చెప్తారు, 6 లక్షణాలు. సో భగవంతుడి గురించి అది ఆ రకంగా అర్థం చేసుకుని నన్ను మనస్సును భక్తిలో నిమగ్నం చేస్తారు. ఈ మహాత్ములు ఇంకా ఏం చేస్తారంటే వీళ్ళ లక్షణాలు సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రతాః నమస్యంతశ్చ మాం భక్త్యా నిత్యాయుక్త ఉపాసతే. సతతం అంటే ఎల్లప్పుడూ కీర్తయంతో మాం, నన్ను కీర్తిస్తూ ఉంటారు. భగవంతుడి యొక్క కీర్తనలు, ఆయన దివ్యలీలలు చెప్పుకుంటూ ఉంటారు. యతంతశ్చ దృఢవ్రత, దీనిలోనే వాళ్ళు దృఢంగా నెలకొని ఉంటారు. ఏది? భగవత్ లీలల్ని చెప్పుకోవడంలో నిమగ్నమై ఉంటారు దృఢంగా. నమస్యంతశ్చ మాం భక్త్య, భక్తితో నాకు నమస్కరిస్తూ, మరియు భక్తితో నాకు నమస్కరిస్తూ నిత్యాయుక్త ఉపాసతే, ఈ ఉపాసనలో నిత్యము యుక్తులై ఉంటారు. సో ఈ మహాత్ములు ఎల్లప్పుడూ నా దివ్యలీలలను గానం చేస్తూ ఇలాంటి పదంలో దృఢ సంకల్పంతో ఉంటూ వినయంతో నమస్కరిస్తూ వాళ్ళు నిరంతరం నన్ను భక్తితో ఆరాధిస్తూ ఉంటారు. అంటే ఈ మార్గంలోనే ఉంటూ వేరే మార్గంలోకి వెళ్లకుండా భగవత్ లీలలను గానం చేస్తూ చెప్పుకుంటూ వాళ్ళు భక్తి మార్గంలో ఉంటారు. అంటే ఎప్పుడు భగవంతుడి ఆలోచనలో, శ్రవణ కీర్తనలలో ఉంటూ ఉంటారు. సో మహాత్ముడి కార్యకలాపాలు ఏమిటి అంటే ఎల్లప్పుడూ కీర్తిస్తూ భగవంతుడి లీలలను జపిస్తూ కీర్తిస్తూ ఉండటం,
తలుచుకుంటూ ఉండటం, పక్క వాళ్ళతో చెప్తూ ఉండటం, దృఢ వాగ్దానంతో, అంటే ఈ విశ్వాసంతో, అంటే నమ్మకంతో, ఫెయిత్తో, పట్టుదలతో ఆ మార్గంలో శ్రద్ధతో ఉండటం. సో శ్రద్ధా విశ్వాసాలు. నమస్యంత ప్రణామాలు అర్పిస్తూ, అంటే ఎప్పుడు నమస్కారం చేస్తూ కూర్చుంటాం అని కాదు, ఆ ప్రార్థనా భావం, ఆరాధనా భావం మనసులో ఉంచుకుంటూ, నిత్యాయుక్త రెస్పెక్ట్ భగవంతుడి మీద, నిత్యాయుక్త ఎల్లప్పుడూ ఈ భావంలోనే వాళ్ళు లీనమై ఉండటం. ఇవి ఆ మహాత్ముల కార్యకలాపాలు. మళ్ళీ ఒకసారి చూస్తున్నాం. ఇంకా వేరే వాళ్ళు కూడా ఇంకా ఇంకా ఏం చెప్తున్నారు, అర్జున నేను సూర్యుడి రూపంలో వేడిని ప్రసరిస్తాను, వర్షాన్ని ఆపుతాను, కురిపిస్తాను, నేనే అమరత్వాన్ని, నేనే మృత్యు రూపంలో కూడా వచ్చేది నేనే శాశ్వతమైన ఆత్మను, తాత్కాలిక పదార్థాన్ని కూడా నేనే. ఏంటి తాత్కాలికం? మన బాడీ టెంపరీ, ఆత్మ పర్మనెంట్. రెండు భగవంతుడే. ఎందుకు? బాడీ పంచభూతాలతో తయారైంది. పంచభూతాలు ఎవరు అంటే భగవంతుడి యొక్క ప్రతినిధులే. కాబట్టి అన్నీ నేనే అంటున్నారనమాట. సో ఏదైనా డైరెక్ట్లీ ఆర్ ఇండైరెక్ట్లీ, ప్రత్యక్షంగా పరోక్షంగా అన్నిటికీ భగవంతుడే కారణం. అందుకే సర్వకారణ కారణుడు అని భగవంతుడికి పేరు. మొట్టమొదటి భాగవతంలో వచ్చే శ్లోకం అది. అందుకే అది చెప్తారనమాట. భగవంతుడు జన్మాదిస్య చ, అంటే జన్మాది అంటే ఈ ప్రపంచాన్ని పుట్టించినవాడు, మెయింటైన్ చేసేవాడు, అంతం చేసేవాడు, సృష్టి స్థితి లయలను జరిపేవాడు అని. ఆ తర్వాత అన్వయాత్ ఇతరతస్ అంటారు, అంటే ప్రత్యక్షంగా పరోక్షంగా అని. అంటే ఆయన అన్నిటికీ కారణం ఆయనే. డైరెక్ట్గా అవ్వచ్చు, ఇండైరెక్ట్గా కూడా అవ్వచ్చు. డైరెక్ట్గా ఆయన ఆత్మతత్వం, ఆయనలో పార్టే డైరెక్ట్. ఇండైరెక్ట్ ఏమిటి? మన బాడీ. ఎందుకు? పంచభూతాలతో తయారైంది. పంచభూతాలు ఎవరు? భగవంతుడే. కాబట్టి ఇండైరెక్ట్గా కూడా దానికి భగవంతుడే కారణం. సో సమస్తం సూర్యుడిని, ఏది జరిగినా అన్నిటికీ కారణం భగవంతుడే. కాబట్టి సూర్యుల్లో వేడైనా, వర్షాన్ని ఆపేదైనా, కురిపించేదైనా, అమరత్వాన్ని, మృత్యురూపం, శాశ్వతమైన ఆత్మ, తాత్కాలికమైన పదార్థం కూడా నేనే. సో అన్ని కారణాలకు ఆయనే కారణుడు. కాబట్టి సర్వకారణ కారణుడు. వేదాల్లో చెప్పబడిన ఈ కర్మల పట్ల మొగ్గు చూపేవారు. సకామ కర్మలు అంటే మంచి పనులు, కొన్ని పుణ్యకార్యాలు చెప్తాయి కదా వేదాలు. వాటి మీద ఇంట్రెస్ట్ ఉన్న వాళ్ళు యజ్ఞయాగాదులతో నన్ను పూజిస్తారు. ఏది? ఈ యజ్ఞం చేస్తే ఆ పుణ్యం వస్తుంది భగవంతుడికి అని మనకి వేదాల్లో కొన్ని మార్గాలు ఉన్నాయి. సో అలాంటి వాటి మీద ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఆ యజ్ఞాలతో పూజిస్తారు. యజ్ఞశేషం అయిన ఆ సోమరసపానం, సోమరసం అంటే యజ్ఞం అయిన తర్వాత మిగిలిన ఆ భగవత్ ప్రసాదం, దాన్ని తీసుకుంటే పాపాలు పోతాయి. అందుకే మనం ఎప్పుడు ప్రసాదం తీసుకోవడం మస్ట్ అంటారు మన వాళ్ళు. ఎందుకు? పుణ్యం. ప్రసాదం తీసుకుంటే పుణ్యం వస్తుంది అన్నది మనకి తెలుసు, డీపర్ మీనింగ్లు తెలియకపోయినా. సో ఇక్కడ చెప్తున్నారు యజ్ఞశేషం అంటే భగవంతుడికి అర్పించినది తీసుకున్నట్టు వల్ల పాపాలన్నీ పోయి పవిత్రులై వీళ్ళు స్వర్గానికి వెళ్ళాలని ఆశిస్తారు. సో కరెక్ట్గా ఈ వేదాల్లో చెప్పినట్లుగా ఈ యజ్ఞాలను ఆచరించి యజ్ఞ ప్రసాదాన్ని స్వీకరిస్తే పుణ్యం వస్తుంది. దాని సోమరసం అంటారు. ఆ పుణ్యం వస్తుంది, ఆ ప్రసాదాన్ని అప్పుడు స్వర్గానికి వెళ్ళొచ్చు అని వేదాల్లో కొన్ని పద్ధతులు ఉన్నాయి. కాబట్టి వాళ్ళు ఆచరించి వాళ్ళ పుణ్యకర్మల ఫలితంగా స్వర్గాధిపతి అయిన ఇంద్రలోకానికి వెళ్ళి అక్కడ దేవతలు విలాసాలు, భోగాలన్నీ ఇంద్రలోకంలో మరి ఉంటాయి కాబట్టి అవన్నీ అనుభవిస్తారు. అయితే మరి స్వర్గలోకం యొక్క విశాలమైన భోగాలన్నీ అనుభవించడంతో ఏమవుతుంది? వాళ్ళ పుణ్యఫలం అంతా కరిగిపోతుంది. అంతా కరిగిపోయిన తర్వాత, అంటే ఇది బ్యాంక్ బ్యాలెన్స్ లాంటిది అనుకోవచ్చు. మన బ్యాంక్లో మనం కూడగట్టుకుంటాము ఒక 1000 రూపాయలు, 1,00,000 రూపాయలు, ఎంతో కొంత. అయితే ఎప్పుడైతే దాన్ని ఖర్చు చేయడం ప్రారంభిస్తామో మరి తరిగిపోతూ ఉంటుంది. తరిగిపోయి మొత్తం అంతా ఖర్చు అయిపోతే మరి మొత్తం జీరోకి వస్తుంది. అలాగే వీళ్ళు పుణ్యం అంతా ఇలా కూడగట్టుకుని స్వర్గానికి వెళ్ళగలిగి అక్కడ అనుభవించేసరికి అనుభవంతో మెల్లగా ఆ పుణ్యం కరిగిపోయిన తర్వాత మళ్ళీ తిరిగి భూలోకానికి వస్తారు. ఈ విధంగా ఈ భోగ ప్రాప్తి కోసం ఈ వైదిక కర్మకాండలను చేసే వాళ్ళు భూలోకానికి మళ్ళీ స్వర్గానికి వెళ్తారు, కానీ మళ్ళీ వస్తూ ఉంటారు. మళ్ళీ ఏ పుణ్యకార్యాలు చేసి మళ్ళీ వెళ్తారు, మళ్ళీ వస్తారు. అంటే మళ్ళీ ఈ చక్రంలో ఉన్నారు. ఈవెన్ దో దే ఆర్ గోయింగ్ టు స్వర్గం, అక్కడ పర్మనెంట్ గా ఉండలేరు. సో ఇక్కడ ఒక జైంట్ వీల్ని ఒక చిన్న ఉదాహరణగా చూపిస్తున్నారు. మరి జైంట్ వీల్ కింద ఉంటే ఏం కనిపించదు, మెల్లగా పైకి వెళ్తాము. పైకి వెళ్తే అక్కడి నుంచి అంత బ్రహ్మాండంగా మంచి వ్యూ కనిపిస్తుంది. కానీ ఆ వ్యూలో ఎంతసేపు ఉంచుతాడు? అక్కడే ఉంచాడు కదా, ఒక 1-2 minutes ఉంచుతారు, మళ్ళీ కిందకి తీసుకొస్తారు.
సో అలా వీళ్ళు కూడా స్వర్గానికి వెళ్ళటం, అక్కడ భోగాలు అనుభవించటం, పుణ్యం కరిగిపోవడం, మళ్ళీ భూమి మీదకి రావడం జరుగుతూ ఉంటుంది అని చెప్తున్నారు. అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. అనన్య చింతనతో మాం నన్ను ఏ జన ఎవరైతే ఏ జనులైతే పర్యుపాసతే ఆరాధిస్తారో, అనన్య చింతం అంటే అన్యమైన మార్గం, వేరే వాటి మీద దృష్టి లేకుండా తదేక దృష్టితో అని అర్థం. అనన్య అంటే అన్యమైనది లేకుండా నా మీద ఒకే దీని మీదే మనస్సు పెట్టి అని అర్థం. సో అలా ఎవరైతే నన్ను ఆరాధిస్తారో తదేకంగా తేషాం వాళ్ళని నిత్యాభియుక్తానాం వాళ్లకు నిత్యము ఈ ఆరాధనలో యుక్తులై ఉన్న వాళ్లకు యోగక్షేమం వాళ్ళ యోగక్షేమాలు వహామి నేనే వహిస్తాను. అహం వహామ్యహం అంటే అహం నేనే వహామి వహిస్తాను. సో ఎవరైతే అనన్య చింతనతో నన్ను నిత్యము కూడా ఆరాధించడంలో యుక్తులై ఉంటారో అలాంటి వాళ్ళ యోగక్షేమాలను నేనే వహిస్తాను. క్షేమం అంటే ఉన్నదాన్ని రక్షించడం, యోగం అంటే ఇక్కడ లేనిది ఇవ్వటం అని చెప్పి అర్థం. కాబట్టి ఎవరైతే నన్ను అనన్య చింతనతో భక్తిలో మనస్సును నా మీదే నిలిపి నిత్యము ఇలాంటి సాధనలో యుక్తులై ఉన్న వాళ్లకు నేను లేనిదేదో సమకూర్చి పెడతాను, ఉన్నదాన్ని సంరక్షిస్తాను అని భగవంతుడు ఇక్కడ చెప్తున్నారు. సో ఆ భక్తి మార్గంలో ఉన్న వాళ్లకు అన్ని భగవంతుడే, వాళ్ళ వహామ్యహం వాళ్ళ యోగక్షేమాలు నేనే చూసుకుంటానంటున్నారు. ఉదాహరణ మరి ప్రహ్లాద్ మహారాజ్, ఆయనకి ఎన్నిసార్లు ఆయన్ని చంపడానికి ప్రయత్నాలు జరిగాయి. కాళ్ళు చేతులు కట్టి సముద్రంలో పడేయడం, ఏనుగులతో తొక్కించాలని చూడటం, అగ్నిలో పడేయాలని చూడటం, ఆయనని రకరకాల మార్గాల్లో చంపడానికి ప్రయత్నించిన ఎప్పటికప్పుడు ఆ భగవంతుడు వచ్చి రక్షించడు. ఎందుకు ప్రహ్లాద్ మహారాజ్కి వేటి మీద మైండ్ లేదు, ఏది చేసినా పర్వాలేదు, ఆయన నారాయణ మంత్రంలోనే ఉన్నాడు ఎప్పుడు. అందుకని భగవంతుడే ఆయన్ని కాపాడుతూ వచ్చాడు. సో ఇంకా ఇక్కడ అలాగే సుధాముడు అంటే కుచేలుడు, చిన్నప్పుడు మరి వాళ్ళిద్దరూ క్లాస్మేట్స్, గురుకులంలో సాందీపని ముని ఆశ్రమంలో ఫ్రెండ్స్. అయితే ఒకరోజు ఈ సుధాముడు ఏదో ప్రశ్నకు సమాధానం చెప్పలేకపోతే పాపం ఫ్రెండ్ చెప్పలేకపోతే నేను చెప్తే బాధపడతాడేమోనని శ్రీకృష్ణుడు కూడా చెప్పకుండా ఊరుకుంటే వీళ్ళిద్దరికి పనిష్మెంట్ ఏదో అడవికి వెళ్ళి ఏదో కట్టెలు కొట్టుకురమ్మని చెప్తారు. అయితే వెళ్ళేటప్పుడు ఆ గురుపత్ని వీళ్ళకి ఏదో శనగలు లాంటివి ఇస్తుంది ఆవిడ దారిలో తినమని. సో అవి కుచేలుడి దగ్గర ఉన్నాయి. వీళ్ళు వెళ్ళేసరికి అక్కడ పెద్ద గాలి వాన చీకటి అదంతా కమ్మేసేసరికి వాళ్ళు చెట్టు ఎక్కి చెట్టు మీద కూర్చోవడం. అయితే కింద కొమ్మ మీద ఉన్న కుచేలుడు లేదా పై కొమ్మ మీద ఉంటారు, ఇద్దరు చెరొక కొమ్మ మీద. కుచేలుడు ఆకలి వేసి మొత్తం శనగలన్నీ తినేస్తారు. తినేసిన తర్వాత మరి భగవంతుడికి తన స్నేహితుడికి ఏమి పెట్టకుండా. అయితే మరి తరువాత మరి పెద్ద అయిన తర్వాత ఈయన దారిద్ర్యంలో ఉండడం, భార్య యొక్క ప్రోద్బలంతో లేదా భార్య యొక్క బలవంతంతో భగవంతుడిని దర్శించి సహాయం కోసం అని వెళ్ళమంటే వెళ్ళడం. కానీ భక్తుడు కాబట్టి ఎప్పుడు కూడా సహాయం అడగల, భగవంతుడిని చూసే అవకాశం దొరికిందనే సంతోషించాడు. సో ఎప్పుడైతే మరి భగవంతుడు ఆయన్ని ప్రేమగా స్వీకరించడం, మర్యాదగా అన్ని మర్యాదలు చేయడం అతిథిలాగా, ఆ తర్వాత ఈయన చెప్పకపోవడం, ఆయన అడగకపోవడం, కానీ ఆయనకు అన్నీ తెలుసు కాబట్టి మళ్ళీ వెళ్ళేసరికి మరి కుచేలుడికి అన్ని ఐశ్వర్య ప్రాప్తి జరిగింది. మరి భక్తుడు కాబట్టి ఆ ఐశ్వర్యంతో గర్వించకుండా ఆయన అందరికీ ఉపయోగపడే విధంగా ఆ ఐశ్వర్యాన్ని ఉపయోగించాడని నిన్న కూడా స్టోరీ చెప్పుకున్నాం. సో యోగక్షేమం వహామ్యహం, వాళ్ళ యోగక్షేమాలు నేనే చూసుకుంటానన్న దానికి ఈ 2 ఎగ్జాంపుల్స్ ఇక్కడ చెప్తున్నారు. యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూత్యేచ భూతేచ యాంతి మధ్యాజినోపి మాం. దేవతలను యాంతి దేవవ్రత దేవాన్, ఎవరైతే దేవతలను పూజిస్తారో వాళ్ళు దేవతల్లో జన్మిస్తారు. పితృన్ యాంతి పితృవ్రత, పితృదేవతలను పూజించే వాళ్ళు పితృలోకాలకు వెళ్తారు. భూతాని యాంతి భూతేజ్య, భూత ప్రేతాలను పూజించే వాళ్ళు అలాంటి వాటిల్లో పుడతారు. యాంతి మధ్యాజినోపి మాం, ఎవరైతే నా భక్తులు నన్నే చేరుకుంటారు. సో ఇక్కడ
కొంత మళ్ళీ అర్థం చేసుకోవచ్చు. నిన్న కూడా చెప్పారు కదా, మరి చివరిలో ఏది స్మరిస్తూ ఉంటామో దానికి తగ్గ స్థితే వస్తుంది అని చెప్పి. సో అలాగే ఇక్కడ కూడా అర్థం చేసుకోవచ్చు. ఎవరి మీద మనకి శ్రద్ధ ఉంటే మనకి అటువంటి అక్కడే అలాంటి చోటే జన్మ వస్తుంది. సో దేవతలను పూజిస్తే దేవతల్లోకి వెళ్ళొచ్చు, పితృదేవతలను ఆరాధిస్తే పితృలోకాలకు వెళ్తారు, భూత ప్రేతాలను ఆరాధిస్తే అలాంటి చోటుకు వెళ్తారు. నా భక్తులు నన్నే చేరుకుంటారు. సరే దేవతలను పూజిస్తే దేవతల్లో ఉండొచ్చు, బాగానే ఉంటుంది కదా అని మనకు ప్రశ్న రావచ్చు. కానీ వాళ్ళు కూడా పర్మనెంట్ కాదు. దేవతలు నేను చూశాం కదా, ఆ బ్రహ్మ భువనాల్లోక పునరావర్తినో అర్జున అంటే పైన బ్రహ్మలోకం నుంచి కింది లోకం వరకు ఈ భౌతిక ప్రపంచంలో అన్ని పుట్టుక మరణం ఉన్న ప్లేసెస్ అని చెప్పి అంటున్నారు. కాబట్టి అది ఇక్కడ మనం అర్థం చేసుకోవాల్సింది. ఈ జనన మరణం వద్దు, ఈ భౌతిక ప్రపంచం నుంచి విముక్తి కావాలి, భగవంతుడిని పొందటమే మన యొక్క జన్మకు అర్థం. కాబట్టి ధర్మం ఏది మనం ఇందాక చూసాం, ఏది ప్రత్యక్షావగమం ధర్మ్యం అంటే ప్రత్యక్షంగా అర్థం చేసుకోవాల్సిన మన ధర్మం అది, ఈ తత్వం భగవంతుణ్ణి చేరుకోవడం. కాబట్టి భగవంతుణ్ణి మీద ఉన్నప్పుడు భక్తులు నన్నే చేరుకుంటారు అని చెప్తా. అంటే ఏ ఫీలింగ్తో మనం ఉంటే మనకి అదే వస్తుందని నిన్న కూడా చూసాం. కాబట్టి భగవంతుడి మీద మనస్సు ఉన్నప్పుడు భగవంతుడి దగ్గరికి వెళ్తాం. యద్భావం తద్భవతి, మీలో కొందరు వినే ఉంటారు, ఏది ఆలోచిస్తే అదే అవుతాము అని చెప్పి. సో బ్యాడ్ ఆలోచనలతో ఉంటే చెడు అవుతాం, మంచి ఆలోచనలతో ఉంటే మంచి మార్గంలో ఉంటాం. అలాగే భగవద్భక్తిలో ఉంటే ఆ భక్తి మార్గంతో దానికి తగ్గ ఫలితమే తెచ్చుకోగలుగుతాం. సో భగవంతుణ్ణి ఆరాధించడానికి ఇంకొక విషయం కూడా చెప్పారు. ఏమిటి? భక్తి అంటున్నాం కాబట్టి భగవంతుడికి మరి కుచేలుడు ఏమిచ్చాడు? ఏమీ ఇవ్వలేక చివరికి అటుకులు మూట తెచ్చి అది ఇవ్వడానికి కూడా సిగ్గుపడ్డాడు. కానీ భగవంతుడు ఎంతో ప్రేమతో దాన్ని అందుకుని ఆయన తీసుకోవడం జరిగింది. శబరి ఆవిడ మరి పాపం ఆశ్రమంలో ఉన్న చెట్లు పళ్ళు అన్నీ తీసుకొచ్చి ఆవిడ తన యొక్క ప్రేమతో ముందు తిని వాటిల్లో ఏమైనా పురుగులు ఉన్నాయేమో, పుల్లగా ఉందో తీయగా ఉందో లేదో అని ఆవిడ టేస్ట్ చేసి పెట్టడం. అలాగే ఈ గజేంద్రుడు మరి ఏమీ ఇవ్వలేక చివరికి భగవంతుడు రక్షించినప్పుడు భక్తిభావంతో ఆ పక్కన పువ్వు ఉంటే తీసుకొచ్చి ఇచ్చారు భగవంతుడికి. సో ఇక్కడ చెప్తున్నారు భక్తి అనేది ఎంత సరళమైనది అంటే భగవంతుడు భావప్రియుడు. ఆయన ఏది కోరుకోడు. మనం నగలు ఇవ్వక్కర్లేదు, మరి వెంకటేశ్వర స్వామికి అది ఇస్తాం ఇది ఇస్తాము తలనీలాలుగా కాకుండా నిలువు దోపిడి అది ఇది అంటూ ఉంటారు కదా మన వాళ్ళు. భగవంతుడికి ఆ క్వాంటిటీలు అక్కర్లేదు, ఆయనకు కావాల్సింది క్వాలిటీ అన్నది ఈ శ్లోకంలో అర్థమవుతుంది. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. పత్రం పుష్పం ఫలం తోయం. పత్రం ఆకు, పుష్పం పువ్వు, ఫలం పండు, తోయం నీరు. సో ఆకైనా పండైనా పువ్వైనా లేదంటే ఆఖరికి నీరైనా యోమే ఎవరైతే నాకు భక్త్యా ప్రయచ్చతి భక్తితో సమర్పిస్తారో తదహం దానిని నేను ఉపహృతం భక్తితో ఇచ్చిన ఆ దానిని నేను అశ్నామి స్వీకరిస్తాను సంతోషంగా అని చెప్పి ప్రయతాత్మనః అంటున్నారు. కాబట్టి నా స్వచ్ఛమైన మనసున్న నా భక్తుడు ప్రేమతో నాకు భక్తితో పువ్వైనా పండైనా ఆకైనా ఆఖరికి నీరైనా ఇస్తే భక్తితో దేని దాన్ని సంతోషంగా స్వీకరిస్తాను. ఇక్కడ ఇది భాగవతం స్టోరీ. ఈవిడ రోజు పళ్ళమ్ముకునే ఆవిడ ఇంటికి వస్తూ ఉండేది. ఆ రోజుల్లో వాళ్ళు బియ్యం వేసి పళ్ళు తీసుకోవడం మనం కూడా ఇంతకు ముందు ఇలాగే బియ్యం వేసి తీసుకోవడం ఉండేది. మీలో ఎవరికైనా తెలిస్తే మరి ఇదివరకు రోజుల్లో. సో అలా బియ్యం వేసి తీసుకుంటూ ఉండేవారు. ఆ రోజు ఆవిడ వచ్చేసరికి ఇంట్లో అందరూ పనులలో ఉండి ఆవిడ చూడకపోతే భగవంతుడు అప్పుడు చిన్న కృష్ణుడు చూసి వెంటనే వెళ్ళి బియ్యం చేతులతో తీసుకొస్తుంటే మరి ఆ చిన్ని చేతుల నుంచి బియ్యం అంతా జారిపోయి ఆవిడ దగ్గరికి వచ్చేసరికి అందులో 1-2 గింజ మిగిలింది. ఆవిడ ఆ బియ్యం కోసం కాకుండా ఎంతో ప్రేమతో తన దగ్గర మిగిలిన పళ్ళన్నీ కూడా ఆయన చేతిలో పెట్టడం జరిగింది. సో భక్తితో ఆవిడ ఇవ్వటం ప్రేమతో. ఆ తర్వాత ఆవిడ చూసుకుంటే ఆవిడ బుట్టలో మరి వజ్రాలు వైడూర్యాలు ఇవన్నీ కూడా కనపడ్డాయని భాగవతంలో ఒక స్టోరీ ఉంటుంది. సో అది ఏమిటంటే ప్రేమతో ఇచ్చినప్పుడు భగవంతుడు ఎంతగానో సంతోషించి దానికి 10 రెట్లు మళ్ళీ ఇస్తారన్న దానికి మనకి ఇదొక ఎగ్జాంపుల్. సో పత్రం అంటే ఆకు, పుష్పం పువ్వు, పండు
లేదా నీరు అని 4 ఇచ్చిన ప్రేమతో ఇస్తే చాలు. ఈ 4 అయినా, ఆఖరికి వాటర్ అయినా అంటున్నారు. కాబట్టి మనం 10 రకాల ప్రసాదాలు పెట్టలేం, చేయలేమని కూడా అనుకోక్కర్లేదు. ప్రేమతో పెట్టగలిగి పెడితే పెట్టొచ్చు, పెట్టొద్దని కాదు. కానీ భగవంతుడికి ఏమిటి ముఖ్యం? ఏది ఇచ్చినా సరే భక్తి భావంతో, ప్రేమతో ఇస్తే భగవంతుడు సంతోషిస్తారు. యత్కరోషి, వెరీ ఇంపార్టెంట్ శ్లోక. ఇది ప్రాక్టికల్గా రోజు మనం ఫాలో అవ్వటానికి చాలా ఉపయోగకరమైనటువంటి శ్లోకం. ఇది నెక్స్ట్ శ్లోకం. యత్కరోషి యదశ్నాసి యజ్జుహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. యత్కరోషి, ఏది చేసినా, యదశ్నాసి, ఏది తిన్నా, యజ్జుహోషి, ఏ యజ్ఞం చేసినా, దదాసి, ఏ దానం చేసినా, యత్ దానిని, అలాగే యత్ తపస్యసి, ఏ తపస్సు చేసినా నువ్వు కౌంతేయ తత్కురుష్వ, దానిని చెయ్యి. ఎలా? మదర్పణం, నాకు అర్పించి చెయ్యి అంటున్నారు. కాబట్టి నువ్వు ఇక్కడ నువ్వు ఏ యజ్ఞం చేసినా, ఏ దానం చేసినా, ఏ తపస్సు చేసినా, ఏది తిన్నా, నువ్వు ఏది తిన్నా, ఆఖరికి నువ్వు ఏది చేసినా, ఏ పని చేసినా, ఇది ఫైనల్ అన్నమాట. ఆఖరికి నువ్వు ఏ పని చేసినా దానిని ఎలా చేస్తావు అంటే నాకు అర్పించి చెయ్యి అంటున్నారు. సో ఎందుకు భగవంతుడికి అర్పించి చేయాలి? నెక్స్ట్ శ్లోకాలు చెప్తారు. సో ఇక్కడ యజ్ఞం అంటే ఏమిటి? ఎవరైనా చెప్పగలరా? యజ్ఞము అంటే మళ్ళీ చూస్తాము మనం, ఇది అంతా కూడా 17th చాప్టర్లో చూస్తాము క్లియర్గా. యజ్ఞం అంటే కర్మయోగంలో చెప్పుకున్నాం. ఏది యజ్ఞం అవుతుంది? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. యజ్ఞం అంటే అగ్ని ముందు కూర్చుని మంత్రాలు చదువుతూ స్వాహ స్వాహ అంటూ అగ్నిలో సమర్పిస్తూ భగవంతుడికి చేస్తాం. అది మామూలుగా మనందరికీ తెలుసు. దానికి ఒక డీపర్ మీనింగ్ ఉంది అని చెప్పుకున్నాం. ఏమిటి యజ్ఞం అంటే? ఇది ఇంపార్టెంట్. ఇది మనం ప్రతి చోట వస్తూ ఉంటుందని నేను ఫస్ట్ క్లాస్లో కూడా చెప్పాను. సో నేను అడుగుతూ ఉంటాను. ఇది భగవద్గీత క్లాస్ తీసుకున్నప్పుడు ఈ విషయం తెలియాలి. యజ్ఞము అంటే డీపర్ మీనింగ్ ఏమిటి? అంతరార్థము. ఓకే, ఆన్సర్ మనం చేసే పని సాత్విక మాతాజీ. ఓకే, కానీ ఆ పని ఎలా చేయాలి? కరెక్టే, మనం చేసే పని ఏ విధంగా చేస్తే యజ్ఞం అవుతుంది? అన్నీ మనం చేసే పనులు యజ్ఞాలు కాదు. మనం రోజువారీ ఎన్నో పనులు చేస్తూ ఉంటాం, కానీ అన్ని యజ్ఞం అన్న మాటకు క్వాలిఫై అవ్వవు. ఎలా చేస్తే పని అది యజ్ఞం అవుతుంది? యజ్ఞం అంటే పని కరెక్టే, కానీ ఒక విధంగా చేస్తేనే అది యజ్ఞం అవుతుంది. ఆ పని దేవుడికి సమర్పించి చేస్తే కరెక్ట్. ఓకే, సో భగవంతుడికి సమర్పించి చేయడం అంటే అర్థం ఏమిటి? సమర్పించాము అంటే అర్థం ఏమిటి? ఇప్పుడు నేను మామూలుగా ఇది భగవంతుడికి అర్పించి చేస్తున్నాను అని అనుకోవచ్చు, కానీ దాని మీనింగ్ ఏమిటి? సమర్పించాను అంటే ఏమిటి మీనింగ్? భగవదర్పణతో చేసే పని అని వెంకటరమణ ప్రభుజీ కూడా చెప్తున్నారు. సాత్విక మాతాజీ కూడా చెప్పారు. అయితే ఈ భగవదర్పణం అంటే ఏమిటి? భగవంతుడా నీకు అర్పిస్తున్నానని ఒక మాట అనుకుంటే సరిపోతుందా? అర్పించేసినట్లే అవుతుందా? ఏమిటి భగవదర్పితం? ఎప్పుడు అవుతుంది ఈ పని భగవదర్పితం? ఎవరికైనా ఏదైనా ఇచ్చాము అంటే దాని అర్థం ఏమిటి? ఓకే, హరే కృష్ణ. చెప్పండి ప్రభుజీ, హ్యాండ్ రేస్ చేశారు. హరే కృష్ణ మాతాజీ. హరే అంటే కృష్ణ. మనం చేసే ఏ పనిలో కూడా ఫలితాన్ని ఆశించకుండా చేయడాన్ని భగవదర్పణం. వెరీ గుడ్. ఫలితం ఆశించకుండా మనం మన పనిని మనం అర్పితం చేసామంటే ఫలితం మనదని అనుకుంటే ఇంకేం అర్పణం చేసినట్లు అవుతుంది? అర్పితం అంటే ఇచ్చేసినప్పుడు మళ్ళీ దాని నుంచి వచ్చి ఇది వస్తుందా అది వస్తుందా అని ఆశించామంటే ఇంకది మనం అర్పించినట్లు కాదు. అర్పించామంటే వచ్చేది కూడా వాళ్ళకి ఇచ్చేసాం అనుకోవాలి. అయితే భగవంతుడు కరుణామయుడు, వదిలేసుకోమనడం లేదు, తీసుకోవచ్చు, కానీ ఏ భావంతో మనం తీసుకుంటున్నాం అనేది ముఖ్యం. అర్పించాం కాబట్టి ఆ తీసుకునే దాన్ని ప్రసాదంగా తీసుకుంటున్నాం. యజ్ఞశేషం అన్నారు కదా అప్పుడు, సోమరసం అని చెప్పేసి. సో అలా యజ్ఞంలాగా మనం సమర్పించి అందులో నుంచి ఏదొచ్చినా సరే భగవంతుడి ప్రసాదం. అందుకే నష్టం వచ్చిన ప్రసాదమే, లాభం వచ్చిన ప్రసాదమే. నష్టం వస్తే ఇదేమిటి నష్టం వచ్చింది అనుకోకూడదు. అందుకే ప్రసాదం కూడా నిన్న ఎగ్జాంపుల్ చెప్పుకున్నాం. మనం ఇష్టం లేని ప్రసాదాలు కొన్ని ఉంటాయి. మనం చేదుగా ఉండొచ్చు, పుల్లగా ఉండొచ్చు. నాకు ఇష్టం లేదంటే ఏం చెప్తాము? ఇది ప్రసాదం, తీసుకోవాలి, తప్పు అలా అనకూడదు అంటారు పెద్దవాళ్ళు. అలా
నష్టమైన లాభమైన భగవత్ ప్రసాదం అని భావంతో తీసుకుంటాం. అది అర్పణ అంటే అది అక్కడ అర్థం. అలా చేసినప్పుడు అది యజ్ఞంతో సమానం. అలా యజ్ఞంలాగా చేస్తే మనకి ఏం జరుగుతుందో ఇప్పుడు నెక్స్ట్ చెప్తున్నారు. ఏ పని చేసినా నాకు అర్పించి చేయమంటున్నారు. ఎందుకు భగవంతుడికి అర్పించి చేయడం అని మనకు డౌట్ వస్తే దానికి ఆన్సర్ ఇక్కడ చెప్తున్నారు అనమాట. సో ఇక్కడ ఫైనల్గా అంటే ఏం చెప్పారు? యజ్ఞం చెయ్యి, తపస్సు చెయ్యి. తపస్సు అంటే బిహేవియర్. ఇదివరకు రోజుల్లో సరే ఋషులు సత్యయుగంలో ఎన్నో సంవత్సరాలు కళ్ళు మూసుకుని మెడిటేషన్ మనం అష్టాంగ యోగంలో చూసాం. అలా తపస్సులు చేసేవారు. కానీ ఇంకొక మీనింగ్ ఏమిటి అంటే బిహేవియర్. నీ యొక్క బాహ్య ప్రవర్తన, నీ మాట ప్రవర్తన, నీ మానసిక ప్రవర్తన ఇవన్నీ కూడా తపస్సే. ఇది కూడా 17th చాప్టర్లో చూస్తాం. ఇవన్నీ వెరీ ప్రాక్టికల్గా డైలీ రోజువారీ మన బిహేవియర్, మన మన ప్రవర్తన ఎలా ఉండాలో చెప్పే చాప్టర్స్ అనమాట. అవి ప్రాక్టికల్గా బాగా మనకు ఉపయోగపడతాయి. సో ఆ తపస్సు అంటే అది బిహేవియర్. యజ్ఞం అంటే ఏ పనైనా భగవదర్పితం అంటే ఏ రిజల్ట్ వచ్చినా సరే ప్రసాదంలాగా స్వీకరించగలిగినప్పుడు అది భగవదర్పితం చేసినట్లు లెక్క. అలా సో ఏ యజ్ఞం చెయ్యి అంటే ఏ తపస్సు చెయ్యి, ఏ దానం చెయ్యి. అందుకే దానం చేసిన కృష్ణార్పణం అంటూ చేయాలి, మనం ఇచ్చినట్టు ఫీల్ అవ్వకూడదని చెప్తూ ఉంటారు కదా మన పెద్దవాళ్ళు, మీరు వినే ఉంటారు. అందుకని దానమే కాదు, యజ్ఞమే కాదు, తపస్సే కాదు, అసలు నువ్వు ఏది తిన్నా ఆయనకు అర్పించి తిను, అసలు నువ్వు ఏ పని చేసినా ఆయనకు అర్పించి చెయ్యి అని మనకి ఇక్కడ భగవంతుడు చెప్తున్నారు. దేనికి? తత్పురుష్వా మదర్పణం. ఏది చేసినా వాటిని నాకు సమర్పించి చెయ్యి. ఎందుకు? శుభాశుభ ఫలైరేవం మోక్షసే కర్మ బంధనై సన్యాసయోగయుక్తాత్మా విముక్తో మాం ఉపైష్యసి. శుభ అశుభ ఫలాలు రెండు కూడా మోక్షసే, వాటి రెండిటి నుంచి మోక్షం వస్తుంది నీకు. కర్మబంధనై, ఈ రెండు కర్మబంధాలు శుభకరమైన కర్మబంధమైన అశుభకరమైన కర్మబంధమైన రెండిటి నుంచి నీకు మోక్షం వస్తుంది. అయ్యో శుభకరమైన కర్మబంధం నుంచి మోక్షం ఎందుకు? శుభం జరిగితే మంచిదే కదా అని మనందరికీ మళ్ళీ వెంటనే డౌట్ రావచ్చు. శుభం జరిగితే మరి పుణ్యం వస్తుంది, స్వర్గానికి వెళ్తాము, మళ్ళీ కరిగిపోయినాక మళ్ళీ వస్తాం ఇక్కడికి. మళ్ళీ వచ్చినప్పుడు ఏం చేస్తామో తెలియదు. అందుకని ఆ రిస్క్, మళ్ళీ వచ్చామంటే రిస్క్ ఉన్నది. కాబట్టి ఆ శుభం నుంచి కూడా విడుదలైపోతాం, అశుభం నుంచి విడుదలైపోతాం. అంటే ఏమిటి? మన పలక, కర్మబంధాల పలక బ్లాంక్గా ఉంది అంటే దాని అర్థం మోక్షానికి అర్హులం అని. ఏ కర్మబంధాలు లేవు, శుభమైన అశుభమైన. అది ఇలా ఈ మెంటాలిటీతో భగవంతుడికి సమర్పించి ఏ పని చేసినా మనం అది అవుతుంది అని చెప్పేసి చెప్తున్నారు. కర్మబంధాలు ఉండవు నువ్వు భగవంతుడికి సమర్పించి ఏ పని చేసినట్లయితే. సన్యాసయోగ యుక్తాత్మ, ఇటువంటి వైరాగ్య మనస్తత్వంతో నువ్వు యుక్తుడవై ఉన్నట్లయితే ఇది సన్యాసయోగం అంటున్నారు. అంటే మరి అన్నీ ఒకరికి ఇచ్చేసామంటే త్యాగభావమే కదా, వదిలేసుకోవడమే కదా. ఎవరికైనా ఏదైనా ఇచ్చామంటే మరి మనం ఇచ్చేస్తున్నాం, మనం అది వాళ్ళకి ఇచ్చేసామంటే మనం వాళ్ళని తీసుకోమని షేర్ చేసుకోవడానికి, షేరింగ్ కూడా కాదు, కంప్లీట్గా ఇచ్చేయడానికి రెడీగా ఉన్నాం. అలాగే మరి ఏ పని చేసినా భగవంతుడికి ఇచ్చామంటే వైరాగ్యం, ఇచ్చేస్తున్నాం, త్యాగం చేస్తున్నాం, వదిలేసుకుంటున్నాం, అంటే దాని మీద కోరిక లేకుండా ఉండగలుగుతున్నాం. కాబట్టి సన్యాసం అంటే వైరాగ్యం, అంటే త్యజించగలగటం. సో అన్ని పనులు ఇలా త్యజించగలిగితే, త్యజిస్తున్నామంటే ఏమిటి? కర్మఫలాలను, ఆ పని నుంచి వచ్చే ఫలితాలను మనం ఆశించడం లేదు, అంటే వదిలేసుకుంటున్నాం, భగవంతుడికి ఇచ్చేస్తున్నాం. ఆయన దాని నుంచి ఏది ఇచ్చినా ప్రసాదంలాగా స్వీకరిస్తున్నాం, కానీ ఇదేదో మనది అన్నట్లుగా స్వీకరించకుండా ఉంటున్నాం. కాబట్టి ఆ సన్యాస యోగ వైరాగ్యంలో యుక్తులమై ఉన్నాం. మరి ఈ స్టేజ్కి రాగలిగామంటే మరి ఆ వైరాగ్యం ఉండబట్టే వచ్చాం, పెంచుకోబట్టి. కాబట్టి వీళ్ళంతా ఈ సన్యాస యోగ యుక్తులై ఉన్నారు. కాబట్టి ఆ స్టేజ్లో అలా ఉన్నప్పుడు విముక్తో మాం ఉపైష్యసి, విముక్తులై నన్ను పొందుతారు అని చెప్తున్నారు. సో అన్ని పనులు నాకు అర్పితం చేయడం ద్వారా నువ్వు శుభ అశుభ ఫలితాల యొక్క బంధాల నుంచి విముక్తి చేయబడతావు. సన్యాస యోగంతో మనస్సు నా మీదే లగ్నం చేసి ఆ యోగంలో గనుక యుక్తుడవై ఉన్నట్లయితే నువ్వు విముక్తుడవై నన్ను చేరుకుంటావు. విముక్తుడవై మాం వైష్యసి. సో అది భగవంతుణ్ణి చేరుకునే సులభ మార్గం ఇక్కడ చూపిస్తున్నారనమాట. నువ్వేది చేసినా, నువ్వు యజ్ఞం చేయి, దానం చేయి, తపస్సు చేయి, అసలు అదంతెందుకు, నువ్వు ఏదైనా తిన్నా కూడా ఆయనకు అర్పించు. అసలు నువ్వు ఏ పని చేసినా ఆయనకు అర్పించి చెయ్యి. అంటే ఇది భగవదార్పణం, అది నేను చేస్తున్నాను, ఆయనకి ఇచ్చాను, ఏది వచ్చినా భగవత్ ప్రసాదం అనే మెంటాలిటీ
ఆ సమత్వం, ఆ భక్తి భావంతో అలవర్చుకో దాన్ని. ఏదొచ్చినా ప్రసాదం అనే భావాన్ని అలవర్చుకున్నప్పుడు నువ్వు బంధాల నుంచి విముక్తుడివై నన్ను చేరుకుంటావు అని చెప్పారు. సో ఇక్కడ ప్రతి అధ్యాయానికి యోగం అని ఎందుకు పేరు వచ్చిందనుకున్నాం? భగవంతునికి ఆ కనెక్షన్, యోగా, ఆయన చేరుకునే విధానం ఉన్నది కాబట్టి ప్రతి అధ్యాయంలో అన్నిటికీ యోగా అనే పేరు వచ్చింది. ఇక్కడ ఎలా చేరుకుంటాం భగవంతుణ్ణి? నువ్వు అన్ని పనులు నాకు అర్పించడం ద్వారా అన్ని బంధాల నుంచి విడుదలై చివరికి నువ్వు విముక్తుడివై నన్ను ఈ సన్యాస యోగంలో నువ్వు ఇలా యుక్తుడివై ఉంటే, ఈ వైరాగ్యంలో నువ్వు గనక ఉన్నట్లయితే, ఇటువంటి వైరాగ్యంతో నువ్వు పనులు చేయగలిగితే నీ విముక్తుడివై నన్ను చేరుకుంటావు. సో భగవంతుడికి అర్పించి చేయడం, ఫలితం మీద ఆసక్తి లేకుండా అంటే ఏమిటి అర్థం? ఆ వైరాగ్యం ఏది జరిగినా మనం భగవత్ ప్రసాదం అని భక్తి యోగంలో అనుకుంటున్నాం. కర్మయోగంలో ఏది జరిగినా సమత్వంతో ఉండు, అంటే రియాక్ట్ అవ్వకు, ఏదొచ్చినా నువ్వు చలించకు, ఒకటే రకంగా ఉండటానికి ప్రయత్నించు అన్నారు. అదే ఇక్కడ భక్తితో ఆయనకు అర్పించాను, ఆయన ఏది ఇచ్చినా ప్రసాదం అనే మెంటాలిటీతో ఉంటున్నాం. సో అలా ఏదో ఒక భావంతో నువ్వు అలా చేయగలిగినప్పుడు నువ్వు విముక్తుడు అవుతావు, బంధాలు నీకు ఉండవు. సమోహం సర్వభూతేషు నమే ద్వేష్యోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయి తే తేషు చాప్యహం. సమోహం సర్వభూతేషు, అందరి అహం సర్వభూతేషు, అన్ని జీవరాశులు నాకు సమానమే. నమే ద్వేష్యోస్తి, నేను ద్వేషించే వాళ్ళు ఎవరూ లేరు. నా ప్రియ, నాకు ఎవరి మీద కొంతమంది మీద స్పెషల్ ప్రేమ, ఎఫెక్షన్ అంటూ ఏమీ లేవు. అయితే కానీ ఏ భజంతి, ఎవరైతే నన్ను ఆరాధిస్తారో, నన్ను భక్త్యా, ఎవరైతే నన్ను భక్తితో ఆరాధిస్తారో, మైతే తేషుం చాప్యహం, నేను వాళ్ళలోనే ఉంటాను, వాళ్ళు నాలోనే ఉంటారు. కాబట్టి నాకు ఎవరి పట్ల పక్షపాతం లేదు, విరోధ భావం లేదు, సర్వప్రాణుల యందు నేను సమబుద్ధితోనే ఉంటాను. కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నాలోనే నివసిస్తారు, నేను వాళ్ళలోనే నివసిస్తాను అంటున్నారు. అంటే ఆ యోగా కనెక్షన్, ఆ భక్తుడికి భగవంతుడి యొక్క శుద్ధతత్వం వచ్చింది, ఆ శుద్ధ భక్తి తత్వం. కాబట్టి భగవత్ తత్వాన్ని స్వయంగా ఎక్స్పీరియన్స్ చేశాడు అంటే, నాలోనే ఉంటారు అంటే నా తత్వాన్ని వాళ్ళు తెలుసుకోగలిగారు. కాబట్టి వాళ్ళకి నాకు ఆ కనెక్షన్ ఏర్పడింది. ఎందుకంటే సేమ్ మనకు కూడా చూడండి, ప్రాపర్టీస్ కలిసిపోవాలి అంటే రెండు ఒకే రకంగా ఉంటేనే కలిసిపోతాయి ఏదైనా కదా. సో భగవత్ తత్వాన్ని డెవలప్ చేసుకున్నప్పుడు, అంటే ఆత్మతత్వాన్ని, ఆటోమేటిక్గా మరి భగవంతుడితో ఆ కనెక్షన్ వస్తుంది. సో వాళ్ళు నాలో ఉంటారు, నేను వాళ్ళలో ఉంటానంటే మరి భగవంతుడు మనలో లేరా, వాళ్ళలోనే ఉంటారా అని మనకు డౌట్ రావచ్చు. అంటే ఉండటం ఉన్నా మనకు తెలుస్తోందా, తెలియడంలా, వాళ్ళు తెలుసుకుంటున్నారు అది. సో తద్వారా వాళ్ళు భగవంతుడిని స్వయంగా ఎక్స్పీరియన్స్ చేయగలుగుతున్నారు. అయితే అసలు భగవంతుని తెలుసుకుంటే ఏమిటి అని మళ్ళీ డౌట్ వస్తే ఇక్కడ చెప్తున్నారు, క్షిప్రం భవతి ధర్మాత్మా శశ్వచ్ఛాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. క్షిప్రం భవతి, వెంటనే వాళ్ళకి ఈ ధర్మాత్ములకి వస్తుంది, పొందుతారు. ఏమిటి? శశ్వచ్ఛాంతిం, శాశ్వతమైన శాంతి, నిగచ్చతి, వాళ్లకు ప్రాప్తమవుతుంది. కౌంతేయ ప్రతిజానీహి, నువ్వు ప్రకటించు, నమే భక్త, నా భక్తులెవరు కూడా ప్రణశ్యతి, నష్టానికి గురికారు అంటున్నారు. సో త్వరలోనే వాళ్ళు ధర్మాత్ములయ్యి శాశ్వత శాంతిని పొందుతారు. ఏది మరి ఆ స్టేజ్ వచ్చినప్పుడు, ఆ వైరాగ్యం ఇంకా వాళ్ళకి అన్నీ భగవత్ ప్రసాదమే అనుకోగలిగినప్పుడు, ఇది నష్టం ఇది లాభం అనే ఫీలింగ్స్ లేనప్పుడు ఇంకా మనకి దుఃఖాలు ఏముంటాయి, అంతా ఆనందమే కదా. సో అలాంటి శాశ్వత శాంతిని పొందగలుగుతారు. మరి నా భక్తుడు ఎప్పుడు నష్టానికి గురికాడని ప్రకటించు అంటున్నారు ఇక్కడ ప్రహ్లాద్ మహారాజు. మరి నరసింహస్వామి ఆ తర్వాత ఆయన్ని పట్టాభిషిక్తుని చేయడం, అదంతా కూడా జరిగింది చూపిస్తున్నారు హిరణ్యకశ్యపు వధ తర్వాత. మాంహి, అయితే భగవంతుడికి ఏదైనా అర్హత ఉందా ఆయన పొందడానికి? మరి సామాజికంగా మనం చూస్తాం, కొన్ని పనులు చేయడానికి కొందరికే అర్హత ఉంటుంది, మరి భగవంతుడి దగ్గర అది కూడా లేదు. మాంహి పార్థ వ్యపాశ్రిత్య ఏపి స్యు పాపయోనయః స్త్రియో వైశ్యాస్తథా శూద్రా తేపి యాంతి పరాం గతిం.
సో జన్మ, జాతి, కులము, లింగభేదం ఏదీ లేదు. సమాజం అంతా వీళ్ళు తక్కువ వాళ్ళని అనుకున్నా సరే నన్ను శరణు పొందిన వారంతా పరమపదాన్ని పొందుతారు. సో భగవద్ రాజ్యానికి వెళ్ళడానికి ఏ అర్హత అవసరం లేదు. రాజైనా మరి ఏమీ లేని వాళ్ళైనా, ఎలాంటి జన్మ, జాతి, కులము, లింగభేదం ఏదీ లేదు. ఎవరైనా వెళ్ళటానికి అర్హత ఏమిటంటే భగవంతుణ్ణి కంప్లీట్గా శరణు వేడిన వాళ్ళంతా కూడా భగవంతుణ్ణి పొందొచ్చు. జన్మ, జాతి అంటున్నారు, కులం అంటున్నారు కాబట్టి హరిదాస్ ఠాకూర్ని చూపిస్తున్నారు. ఆయన ముస్లిం మతస్థుడని ఈ హరే కృష్ణ మంత్రాన్ని తీసుకుని ఆయన ఎప్పుడు కూడా మంత్రాన్ని జపిస్తూ ఉండేవాడని చూశాం కదా. సో దానికి ఒక ఎగ్జాంపుల్గా ఆయన్ని చూపిస్తున్నారు. సో లాస్ట్ శ్లోక, వెరీ ఇంపార్టెంట్ శ్లోక. ఇంపార్టెంట్వన్నీ మధ్యలో పెడతాం కదా, నగలు ఉన్నాయంటే ఏదైనా ఖరీదైనవి వాటిల్లో, బట్టల్లో వాటిల్లో భద్రంగా ఒక బాక్స్లో పెడుతూ ఉంటాం. అలాగే ఇది చాలా ఇంపార్టెంట్ శ్లోక కాబట్టి భగవద్గీత 18 చాప్టర్స్లో 9th చాప్టర్లో లాస్ట్ది, అంటే కరెక్ట్గా మిడిల్ శ్లోక అనుకోవచ్చు ఆ రకంగా. కాబట్టి దీన్ని భద్రంగా ఇక్కడ పెట్టారని చెప్తూ ఉంటారు, అత్యుత్తమ సారం అని. మన్మనాభవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. మన్మనాభవ, మనస్సులో నన్ను పెట్టుకో, మద్భక్తో నా భక్తుడవవు, మద్యాజి నన్ను ఆరాధించు, మాం నమస్కురు నాకు నమస్కరించు, మామే వైశ్యసి నన్నే పొందుతావు, యుక్త్వైవం ఇలాంటి యోగంలో యుక్తుడవై ఉంటే, అంటే భగవంతుని మనసులో ఎప్పుడూ ఉంచుకుని భక్తితో ఆరాధిస్తూ నమస్కరిస్తూ అంటే ప్రార్థిస్తూ ఉన్నప్పుడు నన్నే పొందుతావు. ఆత్మానం మత్పరాయణ, సో నీ ఆత్మను నాకు సమర్పించినప్పుడు, ఆత్మను నా మీద లగ్నం చేయగలిగినప్పుడు, అంటే ఇక్కడ ఆత్మ అంటే మనస్సు. నీ మనస్సును ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నం చెయ్యి, నా పట్ల భక్తితో ఉండు, ఆరాధించు, ప్రణామాలు అర్పిస్తూ పూర్తిగా నా మీదే, నాయందే లగ్నం చెంది ఉండటం వల్ల నువ్వు తప్పకుండా నన్ను చేరుకుంటావు. అంటే భగవంతుడి మీద ఎప్పుడు మైండ్ ఉన్నప్పుడు మరి ఎవరి మీద మనస్సు ఉంటే అదే వస్తుంది, అదే ప్రాప్తం వస్తుంది, చెందుతాం. కాబట్టి అది భగవంతుడి మీద ఉంటే తప్పనిసరిగా ఆయన్ని చేరుకోవచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏంటి అంటే 9th చాప్టర్ ఫినిష్ చేసాం. దేవాది దేవుడైన శ్రీకృష్ణ భగవానుణ్ణి శరణుజొచ్చి ఆయన పట్ల ప్రీతిపూర్వకమైన భక్తి చేయడం ద్వారా, భక్తి పెంచుకోవడం ద్వారా అత్యుత్తమమైన గోలోక బృందావన ధామాన్ని మనం పొందగలము. సో భగవంతుని శరణు వేడటం, భక్తి భావాన్ని పెంచుకోగలుగుతాం, ఇది ముఖ్యం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. ఇంతటితో 9th చాప్టర్ ఫినిష్ చేసాం. రేపు 10th చాప్టర్లో